친구야, 양압기 써봐. 진짜 사람이 달라진다. 승진하고 나서 더 피곤해졌다는 우리 과장님 이야기 해줄게. 야근도 많아지고 중요한 회의도 많아지니까 밤에 푹 자야 되는데 자꾸 깨고 아침이 더 피곤했대. 그래서 본인은 몸이 노화돼서 그런 줄 알았다고 함. 그 얘기를 들은 팀장님이 딱 한마디 했지. 그거 수면무호흡일 수도 있어. 양압기 한번 써봐. 팀장님도 예전에 코골이 수면무호흡증 아주 심했는데 양압기로 인생이 바뀌셨다네. 그래서 과장님 고민 끝에 수면다원 검사 진행했는데 결과는 중등도 수면무호흡증. 곧바로 양압기 치료 시작했대. 양압기 쓰고 한 번도 안 깨고 꿀잠. 아침에 일어났는데 눈이 또렷하고 기분도 상쾌. 낮에도 집중 잘 되고 짜증도 덜 난다고 함. 지금은 본인이 양압기 전도사 됐음. 코골이 심하고 매일 피곤하다면 수면다원 검사 받아봐.